చెప్పబోతున్నాం ఫ్రెండ్స్. ప్రోని ఎలా ఎనిమిని కిల్ చేయాలి మనకి బ్లడ్ తగ్గకుండా, అంటే మనకు డ్యామేజ్ కాకుండా మన ఎనిమిని ఎలా డ్యామేజ్ చేయాలి అనేది నేను చెప్తున్నాను ఫ్రెండ్స్ ఇవాళ వీడియోలో. ఇంకా మన ఛానల్ ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదు, సబ్స్క్రైబ్ చేసుకుని పక్కన గంట సింబల్ పెట్టి కొట్టేసి ఆల్ పై ట్యాప్ చేసి యాక్టివేట్ చేసుకోండి ఫ్రెండ్స్. అప్పుడే నేను చేసిన ప్రతి వీడియో మీకు నోటిఫికేషన్ ద్వారా వస్తుంది. ఈ వీడియోలో ప్రోన్ అంటే ఎలాగో చూపిస్తాను ఫ్రెండ్స్. సపోజ్ వీడియో మన ఇప్పుడు ఇలా ఉన్నాడు మన ఎనిమి, మన ముందుకు రాని డైరెక్ట్ ఎమ్మటనే పనుకొని మన ఎనిమికి అయితే కిల్ అయితే చేసేయచ్చు ఫ్రెండ్స్. ఇప్పుడు సపోజ్ ఈ రాయి మన ఎనిమి అనుకుని పనుకొని ఎమ్మటనే వేసేయాలి ఫ్రెండ్స్ మన ఎనిమిది అనేది. ఇప్పుడైతే నేను మన ఎనిమిని ఎలా కిల్ చేయాలో చూపిస్తాను ఫ్రెండ్స్. దీని లోపల ఇప్పుడైతే మన బాగా ఫ్రెండ్స్ టీమ్ ఇప్పుడు మన కిల్ వస్తుందేమో చూద్దాం ఫ్రెండ్స్. నేనైతే గ్రెనేడ్ అయితే వేసాను. నేనైతే ప్రోన్ అయితే నాకు కిల్ వస్తుంది చూడండి ఫ్రెండ్స్. నేను ప్రోన్ అయ్యాను. ప్రోన్ అయితే మనకి మన ఎనిమీస్ మెయిన్ కనపడం. చూడొచ్చు ఫ్రెండ్స్, ఇక్కడ నేను ప్రోన్ అయ్యి ఎనిమిని కిల్ చేస్తున్నాను. ఈ వీడియోలో మనం విన్ అవుతున్నాం కాదు ఫ్రెండ్స్, నేను చెప్తుంది. విన్ అయితే మనమే అవుతాము. నేను ప్రోన్ అయ్యి ఎలా చూపిస్తున్నాను ఫ్రెండ్స్ మీకు. ప్రోన్ అయ్యి ఎలా కొట్టాలి ఫ్రెండ్స్ నేను చెప్తుంది ఇప్పుడు. ఇదిగో ఫ్రెండ్స్, మన ఎనిమి అయితే మన ముందు ప్రోన్ అయ్యాడు. ఇదిగోండి ఫ్రెండ్స్, మనకైతే బ్లడ్ లేదు ఫ్రెండ్స్. బ్లడ్ అయిపోతుండగా వచ్చి మన ఎనిమి అయితే మనకి కిల్ చేసేసారు. కిల్ అవుతున్నారు ఫ్రెండ్స్ చాలా బాగా. మనం డ్యామేజ్ చాలా చేస్తున్నాం ఫ్రెండ్స్. యూస్ అయితే రావట్లా. ప్రోన్ అవుదాం ఫ్రెండ్స్. మన ట్రిక్ అనేది యూస్ చేసేద్దాం ఫ్రెండ్స్. ప్రోన్ అయితే అవుదాం ఫ్రెండ్స్ మనం. ఫస్ట్ ఆఫ్ ఆల్ ఇక్కడ పైన ఒక ఎనిమి ఉన్నాడు. నుంచి వచ్చేసి ప్రోన్ అయితే అవుదాం ఫ్రెండ్స్. ఫ్రెండ్స్ ఇక్కడ నుంచి అయితే మనల్ని కిల్ చేశాడు ఫ్రెండ్స్. మన దగ్గర ఓన్లీ లెవెల్ 2 హెల్మెట్ ఉంది. ఇక్కడ అది మనం కష్టపడడానికి ఫలితం. ఎనిమిది కరెక్ట్ పొజిషన్ లో ఉంచాం ఫ్రెండ్స్. ఇప్పుడు నాకైతే హ్యాండ్ కొన్ని డ్యామేజ్ ఏం చేయలేదు ఫ్రెండ్స్. నాకైతే కిల్ వచ్చేసింది. మీరు ప్రోన్ అయి కొట్టండి ఫ్రెండ్స్. మీ ఎనిమిది అయితే ఖచ్చితంగా కిల్ చేయగలరు ఫ్రెండ్స్. మీకు ప్రోన్ వస్తేనే ప్రోన్ అవ్వండి ఫ్రెండ్స్. ప్రోన్ ఫ్రెండ్స్.
ఫ్రెండ్స్. మన ఎనిమి అయితే ఇద్దరు ముగ్గురు వచ్చి చంపుతున్నారు ఫ్రెండ్స్ ఒక్కరిని. ఇక్కడ మనం ఏం చేయలేం ఫ్రెండ్స్. ఇక్కడికైతే మనకు కిల్ రాలేదు ఫ్రెండ్స్. మన ఎనిమి అయితే చచ్చిపోయాడు, మన ముందే మనం కొడితే చచ్చిపోయాడు. ఇప్పుడు ప్రోన్ అయితే అవుదాం. మనకంటే మనం ఎనిమిస్ ముందు ఫాస్ట్గా ఉన్నారు ఫ్రెండ్స్. ఈ వీడియో నేను ఓన్లీ ప్రోన్ గురించే చేస్తాను ఫ్రెండ్స్. ఇట్లా ప్రోన్ అయి కొట్టిన ఎనిమి కొట్టిన ఒక్క బుల్లెట్ కూడా నాకు తగలలేదు ఫ్రెండ్స్. ఓ ఫ్రెండ్స్, మన దగ్గర బుల్లెట్స్ అయితే అయిపోయినాయి ఫ్రెండ్స్. మన ఎనిమి వేసేస్తాడు. ఓ ఫస్ట్ టైం ఫ్రెండ్స్, బుల్లెట్స్ అయిపోయినాయి ఫ్రెండ్స్ మన దగ్గర. మనమే విన్నాం ఫ్రెండ్స్. అసలు ప్రోన్ గురించి ఈ వీడియో MVP ఆఫ్ ది మ్యాచ్ మోస్ట్ వెరీ పర్సన్. మనం చూసుకుంటే మరి నా ర్యాంకు నా సీజన్ కూడా మీతో షేర్ చేసుకుందాం అనుకుంటున్నాను ఫ్రెండ్స్. చూపిస్తా ఉన్నాను ఫ్రెండ్స్. నేను వచ్చేసి అంత పెద్ద ప్లేయర్నేం కాదు. ఇదిగోండి ఫ్రెండ్స్, మీకైతే చూపిస్తాను ఫ్రెండ్స్. ఇదిగోండి ఫ్రెండ్స్, నా వచ్చేసరికి క్రో 5 ఫ్రెండ్స్. నా సీజన్ వచ్చేసరికి సీజన్ రేటింగ్ ఇచ్చారు ఫ్రెండ్స్ నాకు 5186 ఫ్రెండ్స్. నాది సీజన్ ర్యాంక్ వచ్చేసరికి టాప్ 17.56% ఫ్రెండ్స్. దీని గురించి నేను ఇక్కడికి ఎలా వచ్చానో ముందు ప్రీవియస్ ఫ్రెండ్స్ దాని లోపల అయితే నేను చూపిస్తాను. ఇంకా మన ఛానల్ ఎవరైతే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉండే గంట సింబల్ని కొట్టి ఆల్ పై ట్యాప్ చేసి వదిలేయండి ఫ్రెండ్స్. అంతే. నేను పెట్టిన ప్రతి ఒక్క వీడియో మీకు నోటిఫికేషన్ ద్వారా వస్తుంది. ఈ వీడియో నచ్చితే కనుక ఖచ్చితంగా లైక్ చేయండి. ఇక్కడ లైక్ చేయండి ఫ్రెండ్స్ ఖచ్చితంగా. మరిన్ని వీడియోస్ మేము ముందుకు వస్తాను. సరే, బాయ్ ఉంటా.